싱크대 있는 모델도 있어요. 만약에 싱크대가 진짜 필요하면 오셨을 거예요. 근데 여태까지 싱크대를 끼워서 버린 손님은 있었는데 그 싱크대가 필요하다고 해서 싱크대 달아달라고 오신 분은 없었어요. 그냥 형식적으로 갖고 다니는 게 아니라 쓰실 거면 오시라고 얘기를 드리는 게 그래서 그런 거예요. 오시질 않아요. 필요하면은 저희 손님들이 안 오실 분들이 아니거든요. 나 이거 하나 필요하니까 이거 하나 만들어 달라고 얘기를 하실 텐데 그런 분이 없어요. 근데 오히려 이거 필요 없으니까 띄워달라고 하신 분들은 많아요. 심지어는 벽장도 띄워서 버린 분들이 있어요. 필요 없다고. TV 같은 경우는 나중에 필요 있다고 오시는 분들도 있어요. TV 같은 건 약간 예외지만 사람마다 성향이 다르지만 벽장 띄워서 버린 분도 있고 앞에 싱크대에 있는 수납장도 띄워서 버린 분들 있고 거꾸로 뭐 냉장고 달러 오시는 분들도 있고 제가 딱 그러잖아요. 전기, 침상, 그리고 수납 공간, 히터까지만 있으면 크게 돈 들어갈 거 없다라고 얘기를 드리잖아요. 그리고 이분 같은 경우에는 아예 에어컨이 필요할 거다라는 걸 예측을 하시고